దేవునికి ఎందుకు అంత స్వార్థం? ఈ లోకంలో ఏదైనా ఎవరైనా మనతో ఎక్కువ కాలం ఉండరు. అది పరిస్థితుల్ని బట్టి కావచ్చు, మనకి జరిగే అంటే వాళ్ళు మనతో ఉండలేకపోవచ్చు, ఏవి మనతో ఉండలేకపోవచ్చు. ఈరోజు మనకున్న డబ్బు కానీ, ధనము కానీ, మనుషులు కానీ రేపు మనకి ఈ లోకంలో ఉండలేకపోవచ్చు. ఎవరికి ఎలాంటి పరిస్థితి అయినా రావచ్చు, ఎలాంటి మనసులైనా మారచ్చు, ఏదైనా జరగచ్చు. దేవుని కంటే ఎక్కువగా మనం ఎప్పుడైతే వారిని ప్రేమిస్తూ ఉంటామో వారు లేనప్పుడు, అవి లేనప్పుడు మనకి ఇంకా ఏమీ అర్థం కాదు. ఏం చెయ్యాలి? ఎందుకంటే ఈ లోకంలో అన్నిటికంటే ఎక్కువగా మనం వాళ్ళని కానీ వాటిని కానీ ప్రేమిస్తే అవి లేనప్పుడు వారు లేనప్పుడు మనకేం తోచదు. దేవుడే చెప్పాడు, అవి కానీ వారు కానీ ఒకానొక రోజు మనకి దూరం అయిపోతారు. దేవుని కంటే ఎక్కువగా వారిని ప్రేమిస్తే వారు లేనప్పుడు మనం ఏమైపోతాము అనేటువంటి సిచ్యువేషన్ని దేవుడు రానీయకుండా చూసుకుంటాడనమాట.